진짜 더워서 에어컨 딱 켰지. 캬, 이게 사람 사는 거지. 시원한 바람 맞으면서 누워 있었는데 점점 몸이 서늘해지는 거야. 그래서 자연스럽게 이불 꺼내 덮었거든. 그게 그렇게 큰 잘못이었냐고. 엄마가 갑자기 와서. 야, 왜? 에어컨 켜놓고 이불을 왜 덮어? 아니, 춥잖아. 그럴 거면 에어컨을 왜 틀어? 전기세 네가 내냐? 결국 강제로 엄마가 에어컨 끔. 난 땀 뻘뻘 흘리며 속삭였지. 그냥 바람에 정신만 식혀야겠다. 여러분도 여름에 에어컨 틀고 이불 덮은 경험 있지? 다른 방법으로 더위를 없애는 방법이 있다면 댓글로 달아줘. 아, 참 재밌었다면 구독, 좋아요 눌러줘.